అబ్బో అమ్మో దగ్గులేస్తున్నది ఏందోల్లా, కొంచెం సర్ది కూడా అయినట్టు అనిపిస్తున్నది నాకు. సరే ఇక మా ఆర్ఎంపీ సమ్మయ్య డాక్టర్కు చెప్పి దగ్గుమందు తెప్పించుకోవాలి. అయితే మనకు దగ్గులేస్తే గిట్లనే గోళీలు మింగుడో లేకుంటే టానికులు తాగుడో ఎత్తాం కదా నొల్లా. అయితే ఇట్లా దగ్గులేసుడు సర్ది ఉట్టుడు మనకే కాదు పాములకు కూడా అవుతుంటాయి, అవి కూడా టానికులు తాగుతుంటాయి. అరే అవంటే నొల్లా అగ చూడుండ్రి కావాలంటే. వామ్మో పాము చూసిండ్రా, భయమైతుందా నొల్లా? ఇది భువనేశ్వర్ పాము, నాగుంబాము ఉన్నట్టున్నది కదా. నాగుంబామే. అమ్మో అది టానిక్ సీసా మింగుతా అదోలా టానిక్ సీసా దగ్గుటానికట. ఇక ఈ పాము ఏడ దొరక పట్టుకున్నదో ఎట్లా కన్నేసిందో గాని రయ్య రయ్య ఉరికొచ్చింది, అగడు పడ్డట్టే నోట్లో పెట్టుకున్నది. అంటే దీనికి ఇట్లా దగ్గులేసిందా ఏంది? దగ్గుమందు సీసా మింగుతాంది, అది సీసా మింగుడేందో గాని దానిది ఒగావస్తన నోట్లనే ఇరుక్కబోయింది. లోపలికి ఓవుడు లేదు, బయటికి అచ్చుడు లేదు. పాపం దానికి మొస మరుతలేదు. అవునే పాము, నీకు దగ్గులేస్తే సీసను మింగాలని ఎవ్వరు చెప్పిండ్రే నీకు? ఇప్పుడు చూడు నీ కథ ఎట్లయిందో. దగ్గుమందు కోసం తనలాడితే ఇప్పుడు నీకు దమ్ము కూడా తీయొస్తలేదాయే. ఇక దీన్ని అటకేళ్ళున్నోళ్ళు చూసి సీసను బయటకు తీసి పామును కాపాడే ఉపాయం చేసిర్రు. కానీ ఎట్లయితే చెప్పు, దాని నోట్ల చెయ్యి పెట్టి తీద్దామంటే ఆ పాము కాటు పెడితే ఈసం ఎక్కుతుందాయే. అందుకే ఇగో దాని బుండికాయను ఇగో ఇట్లా మెసిలిత్తుండరు, మరి బయటికి వస్తుందో. అత్తుంది. అమ్మయ్యా బతికింది పో. ఇక ఓవే పాము, ఇంకోసారి సీసలు గీసలు మింగకు. అగ చూడు బతికిండ్రా దేవుడా అని అనుకుంటే ఎట్లా పోతుందో.